कवे रंग तो ना संगो बारी संगे यार की ना संग मुड़ी गीता अरे कवे। హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ గోల్డ్ సాంగ్ మీద ఉంటుంది. చూసారు కదా, సూపర్ వచ్చింది వీడియో, ఎక్సలెంట్ ఉంది, అందరికీ నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్, అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనుకుంటానో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది. సో ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి లాస్ట్ వరకు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటోదిగా ఇది ఫోటోని పేస్ట్ చేసుకోండి. సో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో కంప్లీట్గా చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. 1 బై 1 ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఇలాగే. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా ఫోటో మీద టచ్ చేసుకొని పేస్ట్ వేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని కంప్లీట్గా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ 25 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో సెకండ్ ఫోటో పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్ వేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా వాటిని కంటిన్యూగా పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో చిన్న సైజ్ ఫొటోస్. సో చిన్న సైజ్ ఫోటోదిగా దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ సేమ్ ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోవాలి. సో చివరి వరకు 1 బై 1 ఇదే ప్రాసెస్ ఉంటుంది. సో ఇలా ప్రతి ఫోటోకి చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా వాటిని పేస్ట్ వేసుకుంటూ కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా ఎఫెక్ట్ పేస్ట్. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. మొత్తం ఇలా కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ ఫోటో 24 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్, అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.